వన్ వర్డ్ అబౌట్ అల్లు అర్జున్. అల్లు అర్జున్ గారు చాలా కష్టపడి కొంచెం బీయింగ్ ఏ స్టార్ ప్రొడ్యూసర్స్ హీరో, ఆయన ఇప్పటికీ అంటే మాకు నాగబాబు గారు చెప్తూ ఉంటారు అన్నమాట. అల్లు అర్జున్ గారు కానీ, రామ్ చరణ్ గారు కానీ, మెగా హీరోస్ ఎందుకు ఇవాళ అంత సక్సెస్ఫుల్ అయ్యారు అని చెప్పానంటే, వాళ్ళు ఇప్పటికీ అంటే ఒక స్టార్ హీరోస్ కొడుకులైనా, స్టార్ ప్రొడ్యూసర్స్ కొడుకులైనా సరే, స్టిల్ దే వర్క్ హార్డ్. అరే ఈ సినిమాకి ఎలా చేయాలి, ఈ సినిమాకి ఎలా చేయాలి అంటే లుక్ మార్చాలి అంటే ఇలా కష్టపడాలి అని చెప్పని చేస్తారంట. అండ్ నాట్ ఓన్లీ మెగా హీరోస్, ఇప్పుడున్న యంగ్ జనరేషన్ హీరోస్ అందరూ, జూనియర్ ఎన్టీఆర్ గారు కానీ, లేకపోతే మహేష్ బాబు గారు కానీ, ప్రభాస్ గారు, లేకపోతే ఇంకా మన యంగ్ హీరోస్లోని అంటే ఐమ్ టాకింగ్ అబౌట్ స్టార్ హీరోస్. అలా కాకుండా యంగ్ హీరోస్లో ఇంకా చాలా మంది కూడా ఇప్పుడున్న వాళ్ళందరూ కూడా చాలా మంది కష్టపడుతున్నారు అనమాట. ఈ పెద్ద పెద్ద ఆల్రెడీ స్టార్స్ అయిపోయిన హీరోస్ కూడా ఇప్పటికీ కష్టపడతారు వాళ్ళ ఫ్యాన్స్ కోసం. ఏం చేయాలి ఇప్పుడు నేనే వెయిట్ చేస్తూ ఉంటాను అన్నమాట. పవన్ కళ్యాణ్ గారి సినిమా రిలీజ్ అయినా, మహేష్ బాబు గారు, ప్రభాస్ గారు ఏ సినిమా రిలీజ్ అయినా సరే, అరే ఏం చేస్తారు అని చెప్పి వాళ్ళు లుక్ చేంజ్ చేసి వాళ్ళ కంప్లీట్ వాళ్ళు ఏదైతే చేస్తున్నారో వాళ్ళ స్టంట్స్ కానీ, డాన్సెస్ కానీ, ఇవన్నీ ఎంత కష్టపడి మన కోసం చేస్తున్నందుకు హ్యాట్స్ ఆఫ్ టు ఆల్ ద హీరోస్ అండ్ ఎంటైర్ తెలుగు ఫిల్మ్ ఇండస్ట్రీ పీపుల్. థ్యాంక్ యూ సో మచ్ ఫర్ ఎంటర్టైనింగ్ us.